الله أكبر، الله أكبر. ލޮބުވެތި އަޚާ، ލޮބުވެތި އުޚްތާ، މި ބަންގީގެ ނިދާގެ އަޑު އަޅުގަނޑު ވަރަށް ގިނައިން އަޑުއަހަން. އެކަމް ސުވާލަކީ، ތިބާ އެ ބަންގިއަށް އިޖާބަ ނުދީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގޮވާލުމަށް އިޖާބަ ނުދީ، ކިތަންމެ ފަހަރަކު އެބަ މޫނު އަނބުރާލި. އެހެންނަމަވެސް، ލޮބުވެތި އަޚާ، ލޮބުވެތި އުޚްތާ، ލޮބުވެތި ޒުވާނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް، އެކަލާނގެ ޙަޟްރަތަށް ތިބާ ދިއުމަށްޓަކާ އެކަލާނގެ ގޮވާލައްވާ ދުވަހު، މަރުގެ މަލާއިކަތާ ތިބާގެ ފުރާނަ ބަލާ ވަޑައިގަންނަވާ ދުވަހު، އެ ދަޢުވަތަށް، އެ ގޮވާލުމަށް އިޖާބަ ނުދީ ވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، يَوْمَ يَدْعُوكُمْ فَتَسْتَجِيبُونَ بِحَمْدِهِ. އެ ދުވަހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުންނަށް ގޮވާލައްވާނެ. އޭރުން އެކަލާނގެ ޙަމްދު ތަޢުރީފާއެކު، އެކަލާނގެ އަމުރުފުޅަށް ހުރިހާ ފަރާތެއް އެކަލާނގެ އިޖާބަ ދޭނެ. وَتَظُنُّونَ إِن لَّبِثْتُمْ إِلَّا قَلِيلًا. އެ ދުވަހުގަ ތިބާ ހީކުރާނެ ދުނިޔޭގަ އުޅުނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގަ ކަމަށް. ދުނިޔޭގެ ލައްޒަތާ އަރާމުގަ އެތައް ދުވަހެއް އެތައް އަހަރެއް ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތިބާ ދަތުރުކުރާ ދުވަހުގަ ދުނިޔޭގެ ލައްޒަތާ، ދުނިޔޭގެ އަރާމާ، ދުނިޔޭގެ ޙަޔާތަކީ ވަރަށް ކުޑަކުޑަ ހިނދުކޮޅެއް ކަމުގަ ތިބާ ދެކޭނެ. އެ ޙަޔާތް ނިންމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތިބާ ދާންޖެހޭ ދުވަހުގަ ހެޔޮކަންތައް ކުރުމަށްޓަކާ އަލުން އަނބުރާ ތިބާ ދުނިޔެއަށް އައުމަށް ބޭނުންވާނެ. އާ ޙަޔާތަކަށް ތިބާ އެދުވަހު އެދޭނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަން، حَتَّىٰ إِذَا جَاءَ أَحَدَهُمُ الْمَوْتُ قَالَ رَبِّ ارْجِعُونِ. އެބައިމީހުން ތެރެއިން މީހެއް ގާތަށް މަރު އަންނަ ހިނދުގަ އޭނަ ބުނާނެ، އަޅުގެ ވެރިރަސްކަލާކޯއޭ، މިއަޅާ އަލުން އެނބުރި ދުނިޔެ ފޮނުއްވާންދޭ. ކީއްކުރަންތޯ؟ އެ ބަންގިއަށް ތިބާ އިޖާބަ ދިނުމަށްޓަކާ، ހެޔޮ ޢަމަލު ތިބާ ކުރުމަށްޓަކާ. لَعَلِّي أَعْمَلُ صَالِحًا فِيمَا تَرَكْتُ. ތިބާ ނުކޮށް ދޫކޮށްލާފައިވާ ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކާ އަލުން އެނބުރި ދުނިޔެ މިއަޅާ ފޮނުއްވާންދޭ. އެހެނަސް، އެދުވަހުގެ ތިބާގެ ދަޢުވަތަކަށް، ތިބާގެ އެދުމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ނުދެއްވާނެ. كَلَّا إِنَّهَا كَلِمَةٌ هُوَ قَائِلُهَا وَمِن وَرَائِهِم بَرْزَخٌ إِلَىٰ يَوْمِ يُبْعَثُونَ. ހަމަ ހިލާ އެހެންނަކުން ނޫނޭ. އެއީ އޭނާ ބުނެލާ ބަހެކޭ. އަދި އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މީސްތަކުން އެއްކުރެވޭ ދުވަހާ ދޭތެރޭގަ ވަނީ ބަރްޒަޚުގެ ޙަޔާތެކޭ. އެ ޙަޔާތުގަ ތިބާ ދުނިޔޭގެ ހެޔޮކޮށް އުޅެފައެއްކަމުގަ ވާނަމަ، އެއީ ސުވަރުގޭގެ ބަގީޗާއެއްކަމުގަ ވާނެ. ތިބާ ދުނިޔޭގަ ﷲ ގެ ގޮވާލުންތަކަށް އިޖާބަ ނުދީ ހޭދަކޮށްފައިވާނަމަ، އެއީ ނަރަކައިގެ އަނދަވަޅެއްކަމުގަ ވާނެ. ލޮބުވެތި އަޚާ، ލޮބުވެތި އުޚްތާ، ވަގުތު ފާއިތުވުމުގެ ކުރީގަ ﷲ ގެ ނިދާޔަށް، ﷲ ގެ ގޮވާލެވުމަށް އިޖާބަ ދޭންވީ، އެކަލާނގެ މަގަށް ރުޖޫޢަވެ، ތައުބާވެ، އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙު ކުރަންވީ.